In the previous episode, 我要买猫。 你要什么? 我要买猫。 你要买猫? 你会给猫清理大便吗? 你会清理自己的大便吗? 那怎么办? 你会喂猫吃东西吗? 猫吃什么你知道吗? 老鼠。 So to test her readiness to bring home a cat, I gave Jaymee 3 challenges. 好了，首先我们要清理猫咪的大便。妈妈先示范一次给你看，然后你跟着我，好不好？好。OK，拿勺子，然后呢，给它摇一摇。哦，你看，我看见大便了。然后把大便摇起来，丢进垃圾桶里面，行不行？你会吗？ OK， 那现在到轮到你了。 这是第三个挑战。现在呢，我们要给猫梳毛发。你手上拿的是什么？梳子。很棒哎。She's been a really good sport with the challenges and all that, but. No, I don't think so. I'm not ready to have a cat yet. So we'll just keep on coming back here. I'm just gonna have to manage her. Babea, 刚才你把猫咪照顾得无微不至，就是说你把猫咪照顾得很好。可是现在呢，我们没有办法领养猫，因为妈妈不可以照顾它们。可是我们可以经常来看它们呢，好不好？猫说再见，我们改次再来玩。